Okay. Good morning. Today we see the extension of multiplication theorem of probability. Yesterday's class we discussed about multiplication theorem on probability, and the statement is P of A intersection B equal to P of A into P of B by A. Like that we discuss. So here. Extension of multiplication law of probability. So in yesterday's theorem, it is confined to two events only. So we are restricted up to two events. We take only two events, A and B, only in yesterday's multiplication theorem on probability. But here, if that random experiment have n events, so that is the extension. So we extend multiplication theorem from two events to n events. So statement, for n events a1, a2, so on an, we have P of, in yesterday there are only two events, A intersection B, are like that. But here n events are there, P of a1 intersection, a2 intersection, so on an. Okay, then in yesterday's class there are only two events, so we say P of A into P of B by A, like that we told. But here there are n events. So first of all, P of A1 into, next the event A2 happens only after the happening of A1. And A1 jarigakane A2 jaragutundi. Next A3 vachinappudiki A1 A2 jarigi appudu A3 jaraga. A1 A2 jarugutu A3 jaraga. Kabatti the event A3 happens only after the happening of A1 and A2. That's why P of A3 by A1 intersection A2. So on. So for nth event, P of An by the remaining n minus 1 events must only occur, then only the event An happens. That's why An by A1 intersection A2, so on An minus 1. And A1 jarigakane A2 jarugutundi kabatti A1 jarigin tarvata only after the occurrence of A1 A2 happens. That's why A2 by A1. Alaga anamata. ఇక్కడ ఏఎన్ ఎప్పుడు జరుగుద్ది? దాని ముందున్న ఏఎన్ మైనస్ వన్ ఈవెంట్స్ జరిగితే జరిగాక ఏఎన్ జరగాలి. దట్ కండిషన్. అది పి ఆఫ్ ఏఎన్ బై ఏఎన్ ఇంటూ సో ఆన్ ఏఎన్ మైనస్ వన్ వేర్ జనరలీ ఇఫ్ వి టేక్ ఎనీ ఈవెంట్ పి ఆఫ్ ఏ బై ఏజే ఇంటర్సెక్షన్ ఏకే ఇంటర్సెక్షన్ సో ఆన్ ఏఎన్ రిప్రజెంట్స్ ద కండిషనల్ ప్రాబిలిటీ ఆఫ్ ఏఐ. ఏఎన్ ఈవెంట్ యొక్క కండిషనల్ ప్రాబిలిటీ చేస్తది. అయితే ఈ ఏఎన్ ఈవెంట్ ఎప్పుడు హ్యాపెన్ అవుతుంది అంటే the events AJ, AK, so on AM, which are in the denominator, must have happens. Avi jarigina tarvate appaina AN ani jarugutundi. Idi statement. Deenni prove cheyali. Proof ki mana mathematical induction theorem ne base ga teeskondam chudandi. Kabatti can be proved by mathematical induction. First ichina statement lo only two events e teeskunte n equal to 2 teeskunte A1 intersection A2. Appudu em avuthundi? P of A1 ఇంటూ పి ఆఫ్ A2 బై A1 అంటే రెండే ఉన్నాయి కాబట్టి ఇక్కడ దాకానే వస్తారు. సో ఇంతే ఉంది. నెక్స్ట్ అలాగే మనకి నిన్న మల్టిప్లికేషన్ థియరం ప్రకారంగా కూడా టూ ఈవెంట్స్ తీసుకుంటే పి ఆఫ్ A1 ఇంటూ A2 బై A1, ఎన్ ఈక్వల్ టు 3 తీసుకుంటే పి ఆఫ్ A1 ఇంటూ A2 హ్యాపెన్స్ ఓన్లీ ఆఫ్టర్ ద అకరెన్స్ ఆఫ్ A1, సో పి ఆఫ్ A2 బై A1, అండ్ A3 హ్యాపెన్స్ ఓన్లీ ఆఫ్టర్ ద అకరెన్స్ ఆఫ్ ద ఫస్ట్ టూ ఈవెంట్స్ మస్ట్ హ్యాపెన్, పి ఆఫ్ A3 బై A1 ఇంటర్సెక్షన్ A2. కాబట్టి ఫర్ ఎన్ ఈక్వల్ టు 2, 3 ద థియరమ్ ఈజ్ ట్రూ. నౌ లెట్ అస్ అస్యూమ్ దట్ ద గివెన్ థియరమ్ ఈజ్ ట్రూ ఫర్ ఎన్ ఈక్వల్ టు ఆర్. ఈ స్టేట్మెంట్ ఎన్ ఈక్వల్ టు ఆర్ కి ట్రూ అనుకోండి. అంటే ఇందులో ఎన్ ఉన్న చోట ఆర్ వరకు తీసుకోవాలి. కాబట్టి పి ఆఫ్ ఏ1 ఇంటర్సెక్షన్ ఏ2 ఇంటర్సెక్షన్ సో ఆన్ ఏఆర్ ఈక్వల్ టు పి ఆఫ్ ఏ1 ఇంటూ పి ఆఫ్ ఏ2 బై ఏ1, ఏ3 బై ఏ1 ఇంటర్సెక్షన్ ఏ2 సో ఆన్. లాస్ట్ వచ్చేటప్పటికి ఎన్ ఈక్వల్ టు ఆర్ కాబట్టి పి ఆఫ్ ఏఆర్ బై A1 intersection, A2 intersection, so on AR minus 1. Okay, అర్థమైంది. ఇప్పుడు మనం ఏం చేయాలి? N ఈక్వల్ టు ఆర్ ప్లస్ 1 కూడా ఈ థియరం ట్రూ అని ప్రూవ్ చేయాలి. ఇక్కడ దాకా అర్థమైందా? ఆల్రెడీ మీకు మీ బుక్ దగ్గర పెట్టుకుని చూసుకోండి. యాజ్ ఇట్ ఈజ్ అందులో ఉన్నట్టే చెప్తున్నాం. ఇందులో మార్పు ఏమి లేదు, చాలా సింపుల్ థియరం. ఇక్కడ వరకు కూడా కష్టం అసలు ఏమీ లేదు. సో ఇప్పుడు నెక్స్ట్ N ఈక్వల్ టు ఆర్ ప్లస్ 1 కి ఇది మనం ట్రూ అని చూపించాలి. అంటే ఇక్కడ N బదులు ఆర్ ప్లస్ 1 వరకు తీసుకుంటే అక్కడ కూడా ఆర్ ప్లస్ 1 వరకు వస్తాయని మనం ప్రూవ్ చేయాలి. అది ఎలాగనేది ఇప్పుడు చూద్దాం. అర్థమైందా? ఒకసారి చూసుకోండి. సో చూడండి, ఇక్కడ
Now we have to prove for n equal to r plus 1. N equal to r plus 1 we have to prove. So consider this statement lo n equal to r plus 1 varaku iskundam. Appudu em avutundi idi? P of A1 intersection A2 intersection swan A R ikkada em undi A R intersection last A R plus 1 ikkada varaku iskuntunnam. అంటే ఆర్ ప్లస్ వన్ వరకు తీసుకోవాలి, తీసుకుని ఎన్ బదులు ఆర్ ప్లస్ వన్ వరకు తీసుకున్నాం. చివరి ఆర్ ప్లస్ వన్ అయితే దాని ముందుదేమో దా, ఎందుకంటే టూ ముందు వన్, త్రీ టూ వన్ అలా వస్తుంది. ఇక్కడ ఆర్ ప్లస్ వన్ ముందు ఆర్ ఉంటుంది. ఇప్పుడు దీన్నే మనం అర్థం చేసుకోవడానికి దీన్నే మనం ఏం చేద్దామంటే రెండు కింద రాద్దాం. ఏ విధంగా రాద్దాం? ఒక ఈవెంట్ ఇక్కడ నుంచి ఏ ఆర్ వరకు ఒక ఈవెంట్ గా తీసుకుందాం. అప్పుడు ఏ వన్ ఇంటర్సెక్షన్ ఏ టూ ఇంటర్సెక్షన్ సోన్ ఏ ఆర్ ఇక్కడ వరకు అండ్ ఇంటర్సెక్షన్ ఏఆర్ ప్లస్ వన్ అని ఇలా రెండు ఈవెంట్ల కింద తీసుకున్నాం. ఇదొక ఈవెంట్, ఇదొక ఈవెంట్ కింద తీసుకున్నాం. ఇప్పుడు మీరు చెప్పండి, పిఆఫ్ ఇది ఏంటిది? ఏ ఇంటర్సెక్షన్ బి. పిఆఫ్ ఏ ఇంటర్సెక్షన్ బి అంటే మీకు ఫార్ములా ఏమని తెలుసు? పిఆఫ్ ఏ ఇంటూ పిఆఫ్ బి బై ఏ. అదే కదా మల్టిప్లికేషన్ థియరం మనం ప్రాబిలిటీ ప్రకారంగా లేదా ఇక్కడ ఫ్రమ్ వన్ ఇందా ఫస్ట్ ఈక్వేషన్ నుంచి దాని ప్రకారంగా మనం చూసినప్పుడు. సో P of A intersection B అంటే P of A, P of A అంటే P of A1 intersection A2 intersection so on AR P of A into P of B by A. So P of B అంటే AR plus 1 ఇది by A, A అంటే A1 intersection A2 intersection so on AR. అర్థమైందండి? సో పి ఆఫ్ ఏ ఇంటర్సెక్షన్ బి అంటే మల్టిప్లికేషన్ చేయడం ప్రకారంగా పి ఆఫ్ ఏ ఇంటూ పి ఆఫ్ బి బై ఏ అలా రాశారు. ఈజ్ ఈక్వల్ టు, సో పి ఆఫ్ ఏ వన్ ఇంటర్సెక్షన్ ఏ టూ ఇంటర్సెక్షన్ ఏఆర్ అంటే ఇందాక పైన వచ్చింది. ఇప్పుడు పైన వచ్చిందే, పైన ఏంటి? అన్ ఈక్వల్ టు ఆర్ దగ్గర స్టేట్మెంట్ వచ్చింది. అర్థమైందా? దాని సెకండ్ ఈక్వేషన్ అనుకోండి. అర్థమైందా? దాని సెకండ్ ఈక్వేషన్ అనుకోండి. పైన అన్ ఈక్వల్ టు టూ దగ్గర వన్ అనుకున్నాం, ఎన్ ఈక్వల్ టు ఆర్ దగ్గర ఈక్వేషన్ టూ అనుకున్నాం. సో కాబట్టి ఫ్రమ్ టూ ఇదంటే వాల్యూ వేయచ్చు. ఏంటి ఇదంటే? P of A1 into P of A2 by A1 into P of A3 by A1 intersection A2 so on P of AR by last is AR by A1 intersection A2 intersection so on ekkada AR minus 1 E extra ga into P of last ekkada manaku em migilindi AR plus 1 by A1 intersection, A2 intersection, so on AR. వచ్చేసి సో ఎప్పుడైతే ఇది వచ్చిందో ఇక మనం చేయడానికి ఏమీ లేదు. అర్థమైందండి? కాబట్టి దేర్ఫోర్ ఇప్పుడు చూడండి, ఇక్కడ n ఈక్వల్ టు ఆర్ ప్లస్ వన్ తీసుకుంటే ఆర్హెచ్ఎస్ లో కూడా అంటే ఇచ్చిన ఫార్ములాలో కూడా ఇక్కడ ఆర్ ప్లస్ వన్ తీసుకుంటే పి ఆఫ్ A1 A2 బై A1 A3 బై A1 ఇంటర్సెక్షన్ A2 సో ఆన్ ఇచ్చి ఇక్కడ అన్నున్న చోట ఆర్ ప్లస్ వన్ ఏఆర్ ప్లస్ వన్ బై ఏ వన్ ఇంటర్సెక్షన్ ఏ టూ ఇంటర్సెక్షన్ ఏఆర్ అని వచ్చేసింది. అర్థమైందా? ఆర్ ప్లస్ వన్ మైనస్ వన్ కాబట్టి ఆర్. అర్థమైందా? సో మీకు మీకు ఇక్కడ మళ్ళీ ఒకసారి చెప్తున్నా, ఎన్ ఈక్వల్ టు ఆర్ ప్లస్ వన్ తీసుకున్నా అంటే ఆర్ ప్లస్ వన్ ఈవెంట్స్ తీసుకున్నాం. ఇప్పుడు ఇక్కడ వరకు ఒక ఈవెంట్, ఇదొక ఈవెంట్ కింద తీసుకున్నాం. ఇప్పుడు ఏ ఇంటర్సెక్షన్ బికి మల్టిప్లికేషన్ థియరం ప్రకారంగా పి ఆఫ్ ఏ ఇంటూ పి ఆఫ్ బి బై ఏ అది వేసాం. ఇప్పుడు ఇది పి ఆఫ్ ఏ అంటే పైన ఎన్ ఈక్వల్ టు ఆర్కి వచ్చినటువంటి స్టేట్మెంట్ లో ఉన్న వాల్యూ వేసాం ఇంటూ ఇది వేస్తే ఆల్రెడీ అది ఇచ్చిన తీరం ప్రకారంగా ఇక్కడ అన్న ఆర్ ప్లస్ వన్ తీసుకుంటే మనకు అన్న ఈక్వల్ టు ఆర్ ప్లస్ వన్ వరకు రైట్ హ్యాండ్ సైడ్ కూడా వచ్చేసింది. విషయం అర్థమైందా? కాబట్టి దేర్ ఫోర్ ఇక్కడ ఏమన్నా ఇచ్చు, ఫర్ ఎన్ ఈక్వల్ టు ఆర్ ప్లస్ వన్ గివెన్ స్టేట్మెంట్ ఈజ్ ట్రూ, గివెన్ స్టేట్మెంట్ ఈజ్ ట్రూ. కాబట్టి ఆటోమేటిక్గా హెల్స్ బై మ్యాథమెటికల్ ఇండక్షన్ ద థియరమ్ ఈజ్ ట్రూ ఫర్ ఆల్ వాల్యూస్ ఆఫ్ n అని చెప్పి చెప్పచ్చు. చాలా సింపుల్ థియరం, అసలు ప్రూవ్ చేయడానికి కూడా ఏమీ లేదు ఇందులో. అర్థమైందా? వన్స్ ఒకసారి జాగ్రత్తగా అర్థం చేసుకోండి, మీకు తెలుస్తుంది. ఓకేనా? రేపు ఈ రెండు థియరంలు, ఏ రెండు థియరంలో? మల్టిప్లికేషన్ థియరం ఆన్ ప్రాబబిలిటీ, ఎక్స్టెన్షన్ ఆఫ్ మల్టిప్లికేషన్ థియరం ఆన్ ప్రాబబిలిటీ ఫర్ ఎన్ ఈవెంట్స్, ఈ రెండు రేపు అసైన్మెంట్ రాయాలి. రేపు రాసి అప్లోడ్ చేయాలి. ఓకే? సో దీని తర్వాత ఇంపార్టెంట్ థియరం వచ్చేసి బేయిస్ థియరం. సో ఆ బేయిస్ థియరం కూడా చెప్పడానికి ప్రయత్నం చేద్దాం.
సో బేయిస్ థియరం, బేయిస్ థియరం ఏంటి అనేది జాగ్రత్తగా అర్థం చేసుకోవాలి. వెరీ వెరీ ఈజీ థియరం బట్ వెరీ ఇంపార్టెంట్. చూడండి జాగ్రత్తగా అర్థం చేసుకోండి. బేయిస్ థియరం ఏం చెప్తుందంటే ఈవన్ ఈ2 సోన్ ఈఎన్ ఆర్ ఎన్ మ్యూచువల్లీ డిస్జాయింట్ ఈవెంట్స్ ఎన్ మ్యూచువల్లీ డిస్జాయింట్ ఈవెంట్స్ అండ్ ఎవ్రీ ఈవెంట్ ప్రాబిలిటీ ఈజ్ నాట్ ఈక్వల్ టు జీరో. దట్ మీన్స్ మీరు ఈ థియరం అర్థం చేసుకోవడానికి ఒక వెన్ డయాగ్రామ్ ని కూడా మీరు గుర్తుపెట్టుకోండి. జనరల్ గా దిస్ వెన్ డయాగ్రామ్ ఈజ్ నాట్ గివెన్ ఇన్ యువర్ టెక్స్ట్ బుక్స్ సో బట్ ఐ క్లియర్లీ టోల్డ్ యూ ఫర్ యువర్ క్లారిటీ. సపోజ్ దిస్ ఈజ్ ద శాంపుల్ స్పేస్, ర్యాండమ్ ఎక్స్పెరిమెంట్ శాంపుల్ స్పేస్. Say E1, this is event E2. E1, E2, E3, so on, EN. Okay. So this is the sample space of a random experiment. It contains N events. These N are mutually exclusive events. That means no combined values are there. That means this part belongs to E1 only. And only this part belongs to E2, this part belongs to E3, like that this part belongs to EN. So E1, E2, so on, EN are mutually disjoint events with P of BA not equal to 0, I equal to 1, 2, so on, and for any arbitrary event A, which is subset of. So the event A is subset of E1 union, E2 union, so on EN. I equal to 1 to N A means E1 union, E2 union, E3 union, so on EN. So consider here in this Venn diagram, let us consider this event. This event is it is A, capital A event. This is capital A event. That means E1 లో ఈ స్పేస్ ఏకి సంబంధించింది, అంటే E1 తో పాటు ఏకి కూడా చెందింది. ఇది E2 లో ఈ స్పేస్ ఏకి చెందింది, E3 లో ఈ స్పేస్, ఇలా సో EN లో ఈ స్పేస్. కాబట్టి ఏ రావాలి అని అంటే ఏ అనేది ఏంటంటే అంటే సబ్సెట్ ఆఫ్ E1 యూనియన్ E2 యూనియన్ E3 సో అనేది అన్నిటికీ సబ్సెట్. సో దిస్ ఈస్ ద ఈవెంట్ ఏ లైక్ దిస్. మీరు అర్థం చేసుకోవాల్సింది ఇది. కాబట్టి సచ్ దట్ P of A greater than 0, we have P of EI by A. P of EI by A means after happening of event A, then we get the probability of A. That means only this part will come because of A happens and E1 also happens. కాబట్టి ఈ పార్ట్ 2 మాత్రమే మనకి ఇందులోంచి రావాలి. ఇది జరుగుతా E1 జరుగుండా అది. కాబట్టి P of EI by A అంటే ఇది ఫార్ములాని ప్రూవ్ చేయాలి. సో చాలా సింపుల్ అండి ఇది ప్రూవ్ చేయడం. ఎలాగో చూడండి మీరు, మనకి లెక్కలో ఏం చెప్పారు, ఏ సబ్సెట్ ఆఫ్ యూనియన్ ఐ ఈక్వల్ టు 1 టు ఎన్ ఏ అన్నారు. అంటే దాన్ని బట్టి మనం ఏ ఈజ్ ఈక్వల్ టు ఏ సబ్సెట్ బి అనుకోండి, ఏ ఇంటర్సెక్షన్ బి ఏమవుతుంది, ఏ అవుతుంది. ఎందువల్ల ఏ అనేది బికి సబ్సెట్, అంటే అర్థం ఏలో ఉన్న అన్ని ఎలిమెంట్స్ బిలో ఉన్నాయి. మీకు అర్థమైందా? కాబట్టి ఏ ఇంటర్సెక్షన్ బి చేశారనుకో ఏ వస్తుంది, ఏ వస్తుంది. అర్థమైందా? కాంటెక్స్ట్ సెట్లో వేసుకుని చూసుకోండి, మీకు అర్థం అవుతుంది క్లియర్ గా. ఉదాహరణ మీకు తెలియడానికి, సపోజ్ ఏ ఇజ్ ఈక్వల్ టు 1 2, బి ఇజ్ ఈక్వల్ టు 1 2 3. ఇప్పుడు ఏ సబ్సెట్ బి అవునా కదా, ఇందులో ఏలో ఉన్న అన్ని ఎలిమెంట్స్ బిలో ఉన్నాయి, కారణంగా ఉన్నాయి అని చేత ఏమంటారు, సబ్సెట్ బి అంటారు. ఇక ఇప్పుడు నువ్వు ఏ ఇంటర్సెక్షన్ బి చేసావనుకో, ఏ ఇంటర్సెక్షన్ బి అంటే ఏకి బికి కామన్ గా ఉన్న ఎలిమెంట్స్ ఏమంటాయి, 1 2, అంటే ఏమో దిగే. కాబట్టి ఏదైనా ఒక సబ్జెక్ట్ ఏ ఒక దానికి సబ్జెక్ట్ అనుకుంటే ఆ రెండు యొక్క ఇంటర్సెక్షన్ మళ్ళీ ఏ అవుతుంది. ఆ ప్రకారంగా ఏ అనేది ఇక్కడ దేనికి సబ్జెక్ట్, యూనియన్ ఐ ఈక్వల్ టు 1 అని ఏ సబ్జెక్ట్. కాబట్టి ఏ ఇంటర్సెక్షన్ ఏ చేసినా ఏ అవుతుంది. కాబట్టి ఏ ఈజ్ ఈక్వల్ టు ఏమని రాసుకోవచ్చు నువ్వు, ఏ ఇంటర్సెక్షన్ యూనియన్ ఐ ఈక్వల్ టు 1 2 n ఏ అని రాయొచ్చు. ఇప్పుడు ఇది ఏమవుతుంది చూడండి, ఈజ్ ఈక్వల్ టు ఇది ఏ ఇంటర్సెక్షన్ ఈ యూనియన్ విడదీస్తే బ్రాకెట్ లో E1 యూనియన్ E2 యూనియన్ E3 యూనియన్ సో ఆన్ EN అవుతుంది. ఇప్పుడు దీనికి డిస్ట్రిబ్యూటివ్ లా అప్లై చేశారనుకో, ఏ ఇంటర్సెక్షన్ E1 యూనియన్ ఏ ఇంటర్సెక్షన్ E2 యూనియన్
సో ఆన్ ఏ ఇంటర్సెక్షన్ ఈఎన్. కాబట్టి ఈ మొత్తం వ్యవహారాన్ని మనం ఏ విధంగా రాయొచ్చు, అన్ని దీన్ని ఇదొక ఈవెంట్ ఇదొక ఈవెంట్ ఇదొక ఈవెంట్ అన్నిటి యొక్క యూనియన్. కాబట్టి యూనియన్ ఈ మొత్తం అన్ని ఈవెంట్స్ కాబట్టి ఐ ఈక్వల్ టు వన్ టు ఎన్. సింపుల్ గా ఏ ఇంటర్సెక్షన్ ఈఐఎన్ రాయొచ్చు. మీరు ఎక్స్పాండ్ చేశారనుకోండి ఐ వాల్యూ వన్ ఎత్తేమో ఏ ఇంటర్సెక్షన్ ఈ వన్ యూనియన్, మళ్ళీ ఐ ఈక్వల్ టు టూ ఎత్తే ఇంటర్సెక్షన్ ఈ టూ యూనియన్, అటు ఎన్ వరకు కూడా ఏ ఇంటర్సెక్షన్ ఈ అనేది అవుతుంది. సో దీన్ని ఇలా షార్ట్ కట్ లో రాశారు. ఇప్పుడు ఏమంటారు, ఈ వన్ ఈ టూ ఈ త్రీ సో ఆన్ ఈఎన్ ఆర్ మ్యూచువల్లీ డిస్జాయింట్ ఈవెంట్స్. ఈ వన్ ఈ టూ అనేది సంబంధాలు లేవు, దేనికది వేరువేరుగా మ్యూచువల్లీ అండ్ ఎక్స్క్లూజివ్ అండ్ ఎగ్జాస్టివ్ ఈవెంట్స్. అందులో ఎగ్జాస్టివ్ ఈవెంట్స్ అంటే ఈఎన్ తప్ప ఇంకో దానికి ఛాన్స్ లేదు. అర్థమైనా? ఇప్పుడు ఇవన్నీ మ్యూచువల్ ఎక్స్క్లూజివ్ డిస్జాయింట్ ఈవెంట్స్ కాబట్టి ఏ ఇంటర్సెక్షన్ ఈ వన్ మీరు గమనించండి, ఈ మొత్తం సెట్ ఏ ఇవి ఈ వన్ ఈ టూ ఈ త్రీ ఎన్. ఏ ఇంటర్సెక్షన్ ఈ వన్ అంటే ఏ పార్ట్ అవుతుంది, ఈ పార్ట్ అవుతుంది. సో ఈ పార్ట్ ఏ ఇంటర్సెక్షన్ ఈ టూ అంటే ఈ పార్ట్. సో మీకు ఈ పార్ట్కి కామన్ ఏమి ఉండదు. కాబట్టి ఏ ఇంటర్సెక్షన్ ఈ వన్ వేరు, ఏ ఇంటర్సెక్షన్ ఈ టూ వేరు, కామన్గా ఏం లేవు కాబట్టి డిస్జాయింట్. అని చేత ఈ వన్ ఈ టూ ఏ మ్యూచువల్లీ డిస్జాయింట్ అయినప్పుడు ఏ ఇంటర్సెక్షన్ ఈ వన్ ఏ ఇంటర్సెక్షన్ ఈ టూ ఏ ఇంటర్సెక్షన్ ఈ త్రీ సో ఆన్ ఇవి కూడా ఏమవుతాయంటే డిస్జాయింట్ ఈవెంట్స్ అవుతాయి. సో ఆన్ ఏ ఇంటర్సెక్షన్ ఈఎన్ ఆర్ డిస్జాయింట్ ఈవెంట్స్ అవుతాయి. కాబట్టి ఇప్పుడు ఎడిషన్ థియరం మన ప్రాబబిలిటీ తీసుకుందాం. సో దీని ప్రాబబిలిటీ ఎడిషన్ థియరం మన ప్రాబబిలిటీ అప్లై చేస్తే పి ఆఫ్ ఏ ఈజ్ ఈక్వల్ టు పి ఆఫ్ యూనియన్ ఐ ఈక్వల్ టు వన్ టు ఎన్ ఇంటర్సెక్షన్ ఈఐ. మీకు ఇక్కడ ఏం తెలిసింది, డిస్జాయింట్ అని తెలిసింది. కాబట్టి పి ఆఫ్ దీన్ని యూనియన్ విడగొట్టారనుకో, ఏ ఇంటర్సెక్షన్ ఈ వన్ యూనియన్ ఏ ఇంటర్సెక్షన్ ఈ, మీకు అర్థమైందా, ఐ ఈక్వల్ టు వన్ టు ఎన్ ఏ ఇంటర్సెక్షన్ ఈ అని వచ్చింది. దీన్ని యూనియన్ అప్లై చేస్తే అదే దీన్ని విడగొడితే ఎన్ ఈవెంట్స్ కింద ఫస్ట్ ఈవెంట్ ఏమో ఐ ఈక్వల్ టు వన్ అయితే ఏ ఇంటర్సెక్షన్ ఈ వన్ యూనియన్ ఉంది కాబట్టి యూనియన్, మళ్ళీ టూ అయితే ఇంటర్సెక్షన్ ఈ టూ యూనియన్, సో అని అలాగే ఏ ఇంటర్సెక్షన్ ఈ అన్న వరకు. ఇప్పుడు ఇది ఎలా ఉంది, పి ఆఫ్ ఏ యూనియన్ బి యూనియన్ సి యూనియన్ అలా ఉంది. మీకు ఎడిషన్ థియరంలో మనకి ఏం చెప్తారు, పి ఆఫ్ ఏ యూనియన్ బి అంటే ఈజ్ ఈక్వల్ టు డిస్జాయింట్ ఈవెంట్స్, ఇవన్నీ డిస్జాయింట్ ఈవెంట్స్ కాబట్టి పి ఆఫ్ ఏ యూనియన్ బి ఈక్వల్ టు పి ఆఫ్ ఏ ప్లస్ పి ఆఫ్ బి డిస్జాయింట్ ఈవెంట్స్ అయితే. కాబట్టి ఇది కూడా ఏమవుతుంది, పి ఆఫ్ ఏ ఇంటర్సెక్షన్ ఈ వన్ ప్లస్ పి ఆఫ్ ఏ ఇంటర్సెక్షన్ ఈ టూ ప్లస్ పి ఆఫ్ ఏ ఇంటర్సెక్షన్ ఈఎన్. మీకు అర్థమైందా లేదా, ఇలా వస్తుంది. సో ఇలా విడివిడిగా వచ్చింది. సో ఈ అన్నింటినీ కలిపి మనం కామన్గా ఏమన్నా ఈజ్ ఈక్వల్ టు సిగ్మా, ఎందువల్ల అన్ని కూడా సమ్మకం ఉంది, సమ్మేషన్ ఉంది, సమ్మేషన్ ఐ ఈక్వల్ టు వన్ టు ఎన్ ఫార్మ్ పి ఆఫ్ ఏ ఇంటర్సెక్షన్ ఈఎన్. ఐ వాల్యూ వన్ నుంచి ఎన్ వరకు వెళ్తే ఫస్ట్ ఏమవుతుంది, ఏ ఇంటర్సెక్షన్ ఈ వన్ సమ్మేషన్ కాబట్టి ప్లస్ పి ఆఫ్ ఏ ఇంటర్సెక్షన్ ఈ టూ ప్లస్ వన్ అలా పి ఆఫ్ ఏ ఇంటర్సెక్షన్ ఈఎన్. ఇదే స్టెప్ ఇలా రాయలేదు. ఇప్పుడు పి ఆఫ్ ఏ ఈక్వల్ టు ఇది వచ్చింది, కానీ పి ఆఫ్ ఏ ఈజ్ ఈక్వల్ టు సిగ్మా ఐ ఈక్వల్ టు వన్ టు ఎన్. పి ఆఫ్ ఏ ఇంటర్సెక్షన్ ఈఐ అంటే మనకు తెలుసు మల్టిప్లికేషన్ థియరంలో పి ఆఫ్ ఏ ఇంటర్సెక్షన్ బి అంటే ఏ విధంగా రాయొచ్చు, మనం పి ఆఫ్ ఏ ఇంటూ అలా రాయొచ్చు. ఆ ప్రకారంగా మనం రాసినప్పుడు పి ఆఫ్ బి ఇంటూ పి ఆఫ్ ఏ బై బి అని రాస్తాం. ఆ ప్రకారంగా అంటే మీరు మల్టిప్లికేషన్ థియరంలో పి ఆఫ్ ఏ ఇంటర్సెక్షన్ బి ఈజ్ ఈక్వల్ టు పి ఆఫ్ బి ఇంటూ పి ఆఫ్ ఏ బై బి అనేది ఒక కండిషన్ చెప్పుకో, మనం రెండు ప్రూవ్ చేసాం. ఇలాగ రాయొచ్చు, దాని నుంచి రాయొచ్చు. అలా రాసినప్పుడు ఏమవుతుంది, ఇది పి ఆఫ్ ఈఐ ఇంటూ పి ఆఫ్ ఏ బై ఈఐ. సో ఆ ప్రకారంగా మనం రాయగలిగాం పి ఆఫ్ ఈఐ ఇంటూ పి ఆఫ్ ఏ బై ఈఐ. ఇది ఏ ఇది బి, పి ఆఫ్ బి ఇంటూ పి ఆఫ్ ఏ బై బి ఇలా రాయగలిగాం. కాబట్టి దిస్ ఈజ్ ఆల్సో కాల్ టోటల్ ప్రాబిలిటీ అంటారు, పి ఆఫ్ ఏ మొత్తం ఎన్ని ఈవెంట్స్ కలిపితే వచ్చింది కాబట్టి. ఆల్సో వీ నో దట్, ఇంకా మనకి ఏం తెలుసు, పి ఆఫ్ ఏ ఇంటర్సెక్షన్ ఈఐ అంటే మల్టిప్లికేషన్ థియరం ప్రకారంగా పి ఆఫ్ ఏ ఇంటూ పి ఆఫ్ బిఐ బై ఏ అని కూడా రాసుకోవచ్చు. అంటే దీన్ని మనం కండిషన్ గా తీసుకున్నప్పుడు ఏది కండిషన్ గా తీసుకున్నప్పుడు పి ఆఫ్ ఏ జరగాలి, మళ్ళీ ఇది జరిగాక ఇది జరగాలి, కానీ పి ఆఫ్ బిఐ బై ఏ అని రాయొచ్చు. ఇప్పుడు పి ఆఫ్ బిఐ బై ఏ కావాలి నీకు, తీరంలో ఏం కావాలి నీకు, పి ఆఫ్ బిఐ బై ఏ యొక్క ప్రాపర్టీ కావాలి. కానీ పి ఆఫ్ బిఐ బై ఏ అంటే ఏమవుతుంది, పి ఆఫ్ ఏ ఇటు పక్కకు పంపాలి, అప్పుడు ఇది బయలోకి వస్తారు, అప్పుడు ఏమవుతుంది పి ఆఫ్ ఏ ఇంటర్సెక్షన్ ఈఐ బై పి ఆఫ్ ఏ. కాబట్టి పి ఆఫ్ ఏ ఇంటర్సెక్షన్ ఈఐ అంటే మనం ఆల్రెడీ పైన మనం తెలుసుకున్న దాని ప్రకారంగా పి ఆఫ్ ఈఐ ఇంటూ పి ఆఫ్ ఏ బై ఈఐ అని రాయొచ్చు. అలాగే కింద పి ఆఫ్ ఏ అంటే ఇక్కడ కట్ ఉంది అది రాయొచ్చు. సో ఇదే మనం ప్రూవ్ చేయవచ్చు, ఇది బేసిస్. అర్థమైందా? మళ్ళీ జాగ్రత్తగా మీరు
ఒకసారి మళ్ళీ చెప్తాను జాగ్రత్తగా అర్థం చేసుకోండి. ఇక్కడ E1, E2, so on, EN అనేవి అన్ మ్యూచువల్లీ డిస్జాయింట్ ఈవెంట్స్ అన్నారు. కాబట్టి శాంపుల్ స్పేస్ లో ఇలా ఎన్ ఈవెంట్స్ తీసుకున్నాం మ్యూచువల్లీ డిస్జాయింట్ అంటే ఈ పార్టీ E1, ఇక సంబంధం లేదు E1 ఇక్కడతో అయిపోయింది. మళ్ళీ దీని కంటిన్యూషన్ E2 ఇక్కడ వరకు, ఇక్కడ E3, E4, E5, so on, ఇలా ఇక్కడ వరకు EN. సో ఈ మొత్తం స్పేస్ లో ఈ ఎన్ ఈవెంట్స్ ఏ ఉన్నాయి కాబట్టి ఎగ్జాస్టివ్ ఈవెంట్స్, ఎన్ పూర్ణ ఘటన, అందులో అన్ని తప్ప ఇంకేం లేవు. నెక్స్ట్ వచ్చేసి ఈ మ్యూచువల్ ఎక్స్క్లూజివ్ అంటే దేనికి కామన్ రీజియన్ లేదు. E1 ఈ ప్రాంతానికి పరిమితం, E2 దీనికి పరిమితం. అలా డిస్జాయింట్ ఈవెంట్స్ తీసుకుంటే ఇప్పుడు ఈటీలో ఒక ఆర్బిటరీ ఈవెంట్ ఏది? సో నేను ఎక్కడైతే ఈ సర్కిల్ పెట్టానో ఇలాగా ఇదంతా ఏ అనే ఈవెంట్గా మనం భావించండి. ఇలా కనుక మీరు ఏ అనే ఈవెంట్ కింద భావించినప్పుడు ఏమవుతుందంటే ఈ ఏ అనేది E1లో కొంచెం, E2లో కొంచెం, E3లో కొంచెం అలా ఉంది. కాబట్టి దీని యొక్క యూనియన్ E1 యూనియన్, E2 యూనియన్, E3 యూనియన్, EN తీసుకుంటే దానికి ఖచ్చితంగా అంటే ఈ మొత్తం పార్ట్కి ఏ అనేది ఏమవుతుంది? ఏ అనేది మొత్తం ఇందులో ఇంక్లూడ్ అయ్యి ఉంది, ఇందులో అప్లై ఇంక్లూడ్ అయ్యి ఉంది. ఏ అనేది మొత్తం ఈ శాంపుల్ స్పేస్ లోనే ఇంక్లూడ్ అయ్యి ఉంది. కాబట్టి ఏ అనేది ఖచ్చితంగా సబ్సెట్ ఆఫ్ ఈ అన్నిటి యూనియన్. కాబట్టి అదే అది ఇచ్చాడు. అలా అయినప్పుడు ఆ కండిషన్ చూపించాను. కాబట్టి ఎక్కడ ఏమి ఇచ్చారంటే ఏ సబ్సెట్ యూనియన్ ఐ ఈక్వల్ టు 1, 2, ఏఎన్ ఇచ్చారు. కాబట్టి దీని నుంచి మనం ఏ సబ్సెట్ బి అయితే ఏ ఇంటర్సెక్షన్ బి కూడా ఏ అవుతుంది. ఆ ప్రకారంగా A=, దీనికి సబ్సెట్ కాబట్టి ఏ ఇంటర్సెక్షన్ ఇదని తీసుకోవచ్చు. ఇప్పుడు ఏ ఇంటర్సెక్షన్ దీన్ని ఎక్స్పెండ్ చేస్తే బ్రాకెట్ లో యూనియన్ I=1, 2, E1 యూనియన్, E2 యూనియన్, సో ఆన్ EN అవుతుంది. ఇప్పుడు దీన్ని మనం కాంబినేషన్ చేస్తే ఏ ఇంటర్సెక్షన్ E1 యూనియన్, ఏ ఇంటర్సెక్షన్ E2 యూనియన్, ఏ ఇంటర్సెక్షన్ EN. సో యూనియన్ I=1, 2, I=1, 2 వరకు యూనియన్ తీసుకుని ఏ ఇంటర్సెక్షన్ EI అన్నారు. ఎందుకంటే I బదులు 1 ఫస్ట్, 2 సెకండ్ అలాగే ఎన్ వరకు కాదు. ఇప్పుడు సిన్స్ ఇక్కడ E1, E2, E3, సో ఆన్, EN అనేవి మ్యూచువల్లీ డిస్జాయింట్ ఈవెంట్స్. E1, E2, E3 అండ్ సో ఆన్, EN అనేవి ఏంటి? మ్యూచువల్లీ డిస్జాయింట్ ఈవెంట్స్ అని తెలుసు. కాబట్టి ఏ ఇంటర్సెక్షన్ E1, ఏ ఇంటర్సెక్షన్ E2, ఏ ఇంటర్సెక్షన్ E3, ఏ ఇంటర్సెక్షన్ EN ఆర్ ఆల్సో డిస్జాయింట్ ఈవెంట్స్. ఏ ఇంటర్సెక్షన్ E1 అంటే ఈ పార్ట్, ఏ ఇంటర్సెక్షన్ E2 అంటే ఈ పార్ట్, ఏ ఇంటర్సెక్షన్ E3 అంటే ఈ పార్ట్, ఏ సంబంధం లేదు. సో ఇంకోటి డిస్జాయింట్ అన్నమాట. కానీ బై యూజింగ్ ఎడిషన్ థియరం ఇవన్నీ డిస్జాయింట్ అయినప్పుడు దీని ప్రాపర్టీ ఆఫ్ ఏ తీసుకుంటే పి ఆఫ్ A=, పి ఆఫ్ యూనియన్ I=1, ఏ ఇంటర్సెక్షన్ EI. ఇప్పుడు I=1, 2 అనే, సో దీన్ని మనం ఎక్స్పాండ్ చేస్తే I=1 వేస్తే ఇంటర్సెక్షన్ E1 యూనియన్, ఏ ఇంటర్సెక్షన్ E2 యూనియన్, సో ఆన్, ఏ ఇంటర్సెక్షన్ EN వరకు వచ్చింది. మీరు బ్రాకెట్ ఎలా ఉంది, పి ఆఫ్ ఏ యూనియన్ బి యూనియన్ అలా ఉంది. అయితే ఏ బి డిస్జాయింట్ అయితే పి ఆఫ్ ఏ యూనియన్ బి ఏమవుతుంది? పి ఆఫ్ ఏ ప్లస్ పి ఆఫ్ బి అవుతుంది. దాని ప్రకారంగా ఇది ప్లస్ ఇది ప్లస్ ఇది కింద రాయచ్చు ప్రాబిలిటీ. ఇలా రాసిన వీటిని ఏ విధంగా రాయొచ్చు? σ=1, 2 పి ఆఫ్ ఏ ఇంటర్సెక్షన్ EI అని రాయొచ్చు షార్ట్ కట్. ఇప్పుడు మల్టిప్లికేషన్ థియరం ప్రకారంగా పి ఆఫ్ σ=1, 2 ఇదంటే మీరు చూడండి, మీరు చూడండి, ఇది మనకి కండిషన్ కింద తీసుకుంటే ఏ కండిషనల్ ఈవెంట్ కింద తీసుకుంటే ఇది జరిగాక ఇది జరగాలన్నాడు. కాబట్టి పి ఆఫ్ ఈఐ ఇంటూ ఏమవుతుంది? పి ఆఫ్ ఏ బై ఈఐ అవుతుంది. సో సమ్మేషన్ ఆఫ్ ఇది అంతా కలిపితే పి ఆఫ్ ఏ దిస్ ఈజ్ ఆల్సో కాల్ టోటల్ ప్రాబిలిటీ అంటారు. అండ్ వీ నో దట్ పి ఆఫ్ ఏ ఇంటర్సెక్షన్ EI అంటే రెండు రకాలుగా పి ఆఫ్ ఏ ఇంటూ పి ఆఫ్ బి బై అనొచ్చు, పి ఆఫ్ బి ఇంటూ పి ఆఫ్ ఏ బై బి అనొచ్చు. పి ఆఫ్ ఇంటర్సెక్షన్ బి అంటే నేను మల్టిప్లికేషన్ థియరంలో రెండు కండిషన్లు చెప్పాను. ఆ రెండు కండిషన్ల ప్రకారంగా ఈసారి ఏది కండిషనల్ ఈవెంట్గా కనుక మనం అదే EI కండిషన్ ఏ జరిగాక EI జరుగుద్ది అనే దాన్ని తీసుకుంటే పి ఆఫ్ ఏ ఇంటూ పి ఆఫ్ ఈఐ బై ఏ అవుద్ది. దీని నుంచి పి ఆఫ్ ఈఐ బై ఏ కావాలి మనకు ఇక్కడ. సో పి ఆఫ్ ఈఐ బై A=, పి ఆఫ్ ఏ ఇంటర్సెక్షన్ EI బై పి ఆఫ్ ఏ. ఆల్రెడీ పి ఆఫ్ ఏ ఇంటర్సెక్షన్ EI అంటే మన మల్టిప్లికేషన్ థియరం ప్రకారంగా EI అనే ఈవెంట్ జరిగాక జరిగేలా తీసుకుంటే పి ఆఫ్ ఈఐ EI ఇంటూ పి ఆఫ్ ఏ బై EI. అలాగే ఇక్కడ పి ఆఫ్ ఏ అంటే కంటూ వచ్చింది అది. సో ఇదే మనకి బేయిస్ థియరం యొక్క కండిషన్. అర్థమైందా? అదే దీని అప్లికేషన్ ఎలా ఉంటుంది అనేది రేపటి క్లాసులో చూద్దాం ఒకసారి. అర్థమైందా? రేపటి క్లాసులో ఈ బేయిస్ థియరం యొక్క అప్లికేషన్ ఏంటి అనేది చెప్పి అప్పుడు రిజల్ట్స్ ఉన్నాయి ఆ రిజల్ట్స్ చెప్పండి. చూడండి రేపు
ఖచ్చితంగా మల్టిప్లికేషన్ థియరమ్ ఆన్ ప్రాబబిలిటీ జనరల్ ఎక్స్టెన్షన్ థియరమ్ ఆఫ్ మల్టిప్లికేషన్ ఆఫ్ ప్రాబబిలిటీ అన్ని ఈవెంట్స్ అది చాలా సింపుల్ అగైన్ బేయిస్ థియరమ్. సో ఈ డయాగ్రామ్ కూడా వేసుకోండి, మీకు టెక్స్ట్ బుక్ లో ఇవ్వలేదు, మీకు అర్థం అవడానికి డయాగ్రామ్ కూడా మీరు వేసుకోండి. వన్స్ ఇది అర్థం అవ్వకపోతే ఇంకొకసారి మళ్ళీ చూడండి క్లాస్, చాలా ఇంపార్టెంట్. సో ఈ మూడు థియరంలో నాకు రేపు టెస్ట్ రాయాలి, ఈరోజు ప్రాక్టీస్ చేయండి, ఖచ్చితంగా రేపు టెస్ట్ రాయాలి. అర్థమైందా? నాకు ఆరుగురే అప్లోడ్ చేస్తున్నారు, 12 మంది ఉన్నారు, మిగిలిన ఆరుగురు కూడా ఖచ్చితంగా అప్లోడ్ చేయాలి. ఒకవేళ అప్లోడ్ చేయకపోతే ఐ కన్సిడర్ యువర్ ఫస్ట్ ఇంటర్నల్ మార్క్స్ విల్ బి 0, దాని 0 కింద నేను పోస్ట్ చేస్తాను, ఏం అనుమానం లేదు ఇంకా. అర్థమవుతుందా? సో ఇది ప్రాక్టీస్ చేయండి, వన్స్ 2-3 సార్లు చూడండి. మీకు ఏదైనా డౌట్ ఉంటే నాకు ఫోన్ చేయండి. ఓకే, థ్యాంక్ యూ వెరీ మచ్ ఫర్ వాచింగ్ దిస్ వీడియో. టుమారో we will meet again.